السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فهو المهتد، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين. أما بعد، فيا أيها المسلمون، اتقوا الله حق التقوى. فقد قال الله تبارك وتعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ޘަނާޔާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ކުޅަދުންވަންތަ މާތް ﷲ އަށް. އެ އިލާހަށް އަޅަމެން ޙަމްދު ކުރަން، ފާފަ ފުއްސެވުމަށާ އެހީތެރިކަމަށް އަޅަމެން އެދެނީ އެ އިލާހުގެ ޙަޟްރަތުން. އަޅަމެންގެ ނަފްސުތަކުގެ ނުބައިކަމުންނާ އަޅަމެން ކުރާ ނުބައި ޢަމަލުތަކުން ރައްކާތެރިކަން ދެއްވުން އެދި ﷲގެ ޙަޟްރަތަށް ދަންނަވަން. މާތް ﷲ ތެދުމަގު ދައްކަވައިފި އަޅަކު މަގު ފުރައްދާނޭ މީހަކު ނުވޭ. އަދި އެމީހެއްގެ ނުބައި ޢަމަލުތަކުގެ ސަބަބުން ތެދުމަގުން އެއްކިބާ ކުރައްވައިފި އަޅަކަށް ތެދުމަގު ދައްކާނޭ މީހަކުވެސް ނުވޭ. މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް ހެކިވަން. އެ އިލާހު އެއްކައުވަންތަ، އެ އިލާހަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި ހަމަކަށަވަރުން މުޙައްމަދުގެފާނީ އެ އިލާހުގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އެންމެހާ ޞަޙާބީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އަދި ޤިޔާމަތަށް ދާންދެން ހެޔޮގޮތުގައި އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކުވެސް މި ޞަލަވާތާ ސަލާމުގައި ޝާމިލް ކުރައްވާށި. އާމީން. އެއަށްފަހު ދަނެ، މުސްލިމް އަޚުން، ﷲއަށް ތަޤްވާވެރިވުން ޙައްޤު ގޮތުގައި ތިޔަބައިމީހުން އެއިލާހަށް ތަޤްވާވެރިވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! އެއިލާހަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގައި ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގައި މެނުވީ ތިޔަބައިމީހުން މަރު ނުވާ ހުށިކަމެއް. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މާތް ﷲ ސުބްޙާނަހު ވަތަޢާލާ ހެއްދެވި އެންމެހާ މަޚްލޫޤުންގެ ތެރެއިން އެންމެ މާތް ކުރައްވާ، މަތިވެރި ކުރައްވާފައި ވަނީ އިންސާނާ. އެއީ އޭނާޔަށް ހެވާ ނުބައި ވަކިކޮށް ދެނެގަނެވޭނޭ ބުއްދި ދެއްވުމުން. މުސްލިމް އަޚުންނޭ! އިސްލާމް ދީނުގައި އަޅުކަންތަކަށް އިސްކަން ދީފައިވާ ފަދައިން، މުޢާމަލާތުގެ ބަޔަށްވެސް ވަނީ އިސްކަން ދެއްވާފަ. އެހެންކަމުން، އިންސާނާގެ ޙަޔާތުގައި ދޭދޭ ފަރުދުންގެ މެދުގައި ކުރެވޭ ތަފާތު މުޢާމަލާތުތަކާމެދު ފަރުވާތެރިވާން ޖެހޭ. މިގޮތުން، މާލީ މުޢާމަލާތުތަކަކީ އެކަމާމެދު އިންތިހާޔަށް ވިސްނަން ޖެހޭ ކަންކަން. ބަވަނަވެފައިވާ ދުނިޔެއެއްގައި މުޅި އިޤްތިޞާދު ހުޅަނގުގެ ފަލްސަފާގެ މައްޗަށް ބިނާކުރެވިފައި އޮތްއިރު، މާލީ މުޢާމަލާތުތަކުގެ ތެރޭގައި ހިމެނޭ އިސްލާމް ދީނުގައި ޙަރާމް ކުރައްވާފައިވާ ކަންކަމުން ސަލާމަތްވާންޖެހޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މީގެ ކުރިން މަޖުބޫރު ޙާލަތެއްގައި ތިބެ، ރިބާ ހިމެނޭ ލޯނުތަކާ އިންޝުއަރެންސް ނަގާން ޖެހުނު ކަމުގައި ވިޔަސް، މިއަދު މިވަނީ މާތް ﷲގެ ތަނަވަސް ރަޙްމަތާއެކު، އިސްލާމީ އުޞޫލުން ޚިދުމަތްދޭ ބޭންކުތަކާ ތަކާފުލް ކުންފުނިތައް މި ލޮބުވެތި ދިވެހިރާއްޖެއާ މުޅި ދުނިޔެއަށް ތަޢާރަފްވެފަ. ރިބާޔާ ޖުވާ ނުހިމެނޭ ގޮތަށް ފައިސާގެ މުޢާމަލާތުތައް ހިންގާ ބޭންކުތަކާ، ތަކާފުލް ކުންފުނިތަކާ، މުއައްސަސާތައް ނުހިންގޭނެ ކަމަށް ބަޔަކު ދުށް ޒަމާން މިއަދު މިވަނީ މާޒީވެފަ. މިއަދު މުސްލިމް ޤައުމުތަކުގެ އިތުރަށް އަދި އެހެނިހެން ޤައުމުތަކުގައިވެސް އިސްލާމީ ޝަރީޢަތް ހުއްދަކުރާ ގޮތަށް ފައިސާ ރައްކާކުރުމާ، ފައިސާގެ މުޢާމަލާތު ހިންގޭނޭ ބޭންކުތަކާ މުއައްސަސާތައް ވަނީ ކާމިޔާބުކަމާއެކު ހިންގާން ފަށާފަ. އޭގެ ތެރޭގައި ސައުދީ އަރަބިއްޔާޔާ، ކުވައިތާ، ޤަޠަރާ، މެލޭޝިޔާޔާ، ޕާކިސްތާނާ، މިޞްރާ، ޔޫއޭއީއާ، ބަޙްރައިންނާ، ސޫދާނާ، އީރާނާ، އިންޑޮނޭޝިޔާޔާ، އިނގިރޭސިވިލާތާ، ޔޫރަޕުގެ ކިތަންމެ ޤައުމެއް ހިމެނޭ. ވީމާ، އިސްލާމީ ޝަރީޢަތް ހުއްދަކުރާ ގޮތަށް މާލީ މުޢާމަލާތުތައް ކުރެވެން ނެތްކަމަށް މިއަދު ނިންމޭކަށެއްނެއް. މިއަދު މިއޮތީ އިސްލާމީ ޝަރީޢަތާ އެއްގޮތަށް މާލީ މުޢާމަލާތު ހިންގޭނޭ މަގު ތަނަވަސްވެފަ. އެހެންކަމުން، އިސްލާމީ އުޞޫލުތަކާ އެއްގޮތަށް ފައިސާގެ މުޢާމަލާތުތައް ކުރުމީ، ދެދުނިޔޭގެ ކާމިޔާބީއާ ފަލާޙު މިންވަރު ކުރައްވާނޭ ގޮތްކަން ދަނެ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އިސްލާމް ދީނުގައި ރިބާގެ ހުރިހާ މުޢާމަލާތުތަކެއް ވަނީ ޙަރާމް ކުރައްވާފަ. އެއިން ލިބޭ ގެއްލުމުން ފަރުދުންނާ މުޖުތަމަޢު ސަލާމަތްކުރުމަށްޓަކައި. މާތް ﷲ ވަޙީ ކުރައްވާ އަންގަވާފައިވޭ، وأحل الله البيع وحرم الربا. އަދި ވިޔަފާރި ކުރުން ވަނީ ﷲ ހުއްދަ ކުރައްވާފަ. އަދި ރިބާ ވަނީ ޙަރާމް ކުރައްވާފަ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ރިބާގެ މުޢާމަލާތަކީ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ހަލާކު ކުރަނިވި ބޮޑެތި ހަތް ފާފައިގެ ތެރޭގައި ހިމެނޭ ކަމެއް. ލޮބުވެތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، اجتنبوا السبع الموبقات. قالوا يا رسول الله وما هن؟ قال: الشرك بالله والسحر وقتل النفس التي حرم الله إلا بالحق وأكل الربا وأكل مال اليتيم والتولي يوم الزحف وقذف المحصنات المؤمنات الغافلات. ތިޔަބައިމީހުން ހަލާކު ކުރަނިވި ބޮޑު ހަތް ފާފައިން ދުރުހެލިވާށޭ. ދެންނެވުނު، އޭ ﷲގެ ރަސޫލާއޭ، އެއީ ކޮން ކަންތައްތަކެއްތޯއޭ؟ ޙަދީޘް ކުރެއްވި، މާތް ﷲއާ ޝަރީކު ކުރުމާ، ސިޙުރު ހެދުމާ، ﷲ ޙުރުމަތްތެރި ކުރެއްވި ނަފްސެއް ޙައްޤަކާ ނުލައި މެރުމާ، ރިބާ ކެއުމާ، ޔަތީމުންގެ މުދާ ކެއުމާ، ހަނގުރާމައިގެ މައިދާނުން ފިލަން ދުވުމާ، ފާފަ ކުރުމުގެ ވިސްނުމެއްވެސް ނެތް ޢިއްފަތްތެރި މުއުމިން އަންހެނުންގެ މައްޗަށް ޒިނޭގެ ތުހުމަތު ކުރުމޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ! ރިބާ ކާމީހާ ފާފަވެރިވާ ފަދައިން އެކަމުގައި ޝާމިލުވާ އެހެނިހެން މީހުން ވެސް ފާފަވެރިވޭ. އެބަހީ، ރިބާ ކާމީހާޔާ، ރިބާ ދޭ މީހާޔާ، އެކަމާ ގުޅޭ ލިޔުންތައް ލިޔާ މީހާޔާ، އެކަމަށް ހެކިވާ މީހުން ވެސް ހިމެނޭ ގޮތަށް، މި އެންމެންނަކީ ފާފައިގައި ހަމަހަމަ ބައެއް ކަމަށް، މި އެންމެންނަށް މާތް ﷲގެ ލަޢުނަތް ހުރިކަން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ މި އުއްމަތަށް އިންޒާރު ކުރައްވާ ބަޔާންކޮށްދެއްވާފަ. لعن رسول الله صلى الله عليه وسلم آكل الربا ومؤكله وشاهده وكاتبه. ރިބާ ކާމީހާޔާ، ރިބާގެ ގޮތުގައި ފައިސާޔާ މުދާ ދޫކުރާ މީހާޔާ، އެ މުޢާމަލާތުގައި ހެކިވާ މީހާޔާ، އެކަމުގެ ލިޔުންތައް ލިޔެ ބަލަހައްޓާ މީހާގެ މައްޗަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ލަޢުނަތް ލެއްވިއޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ރިބާޔަކީ މުދަލުގެ ބަރަކާތް ކެނޑި، ދިރިއުޅުން ނުތަނަވަސްވެ، ލިބޭ މިންވަރާމެދު ހިތްހަމަ ނުޖެހި، މުދަލާ ފައިސާޔަށް އިންސާނާގެ ދަހިވެތިކަން މަތިމައްޗަށް އިތުރުކުރުވާ ނުރައްކާތެރި ވަބާއެއް. މީގެ އިތުރަށް، އެއީ އުޚްރަވީ ޙަޔާތުގައިވެސް ވޭންދެނިވި ޢަޒާބާ ކުރިމަތިލާން ޖެހޭނޭ ކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، الذين يأكلون الربا لا يقومون إلا كما يقوم الذي يتخبطه الشيطان من المس. ذلك بأنهم قالوا إنما البيع مثل الربا وأحل الله البيع وحرم الربا فمن جاءه موعظة من ربه فانتهى فله ما سلف وأمره إلى الله ومن عاد فأولئك أصحاب النار هم فيها خالدون. ރިބާ ކާމީހުން ޖިންނި މޮޔަވެގެން ޝައިޠާނާ ތަޅުވަމުން ފޮޅުވަމުން ގެންދާ މީހަކު ތެދުވާ ފަދައިން މެނުވީ، ޤިޔާމަތް ދުވަހުން އެއުރެންގެ ކަށްވަޅުން ނުތެދުވާނެތެ. އެހެނީ، އެއުރެން ބުނެ އުޅުނީ ވިޔަފާރި ވާކަން ކަށަވަރީ ރިބާ ކަހަލަ ކަމެއް ކަމުގައި. ނަމަވެސް، ވިޔަފާރި ކުރުން ވަނީ ﷲ ހުއްދަ ކުރައްވާފައި. އަދި ރިބާ ވަނީ ޙަރާމް ކުރައްވާފައި. ފަހެ އެމީހާގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ދެއްވާ ވަޢުޡާ ނަޞޭޙަތް އެމީހަކާ ހަމަޔަށް އައުމުން އެކަން އެބަހީ ރިބާ ކެއުން ހުއްޓާލައިފި މީހާ ދަންނާށޭ. ފަހެ އިސްވެ ދިޔަ އެއްޗެއް އެމީހަކަށް ހުއްޓޭ. އެބަހީ ރިބާގެ ޙުކުމްތައް އައުމުގެ ކުރީގައި އޭނާ ބޭނުންކުރި ތަކެތި މާފް ކުރައްވާފައިވޭ. އަދި އެމީހެއްގެ ކަންތައް އޮތީ ﷲ އަށް ޚާއްޞަވެގެންނޭ. އަދި އަލުން އެކަމަށް އެނބުރި އަތުވެއްޖެ މީހާ ދަންނާށޭ. ފަހެ އެއުރެންނީ ނަރަކައިގެ އަހުލުވެރިންނޭ. އެއުރެންނީ އެތާނގައި ދެމިތިބެނިވި ބައެކޭ. ޢިއްޒަތްތެރި ލޯބިވެތި މުސްލިމް އަޚުންނޭ! ރިބާއިން ދުރުހެލިވުމަށް ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގައި މާތް ﷲ ވަނީ އަންގަވާފަ. އަދި އެކަމުން ދުރުހެލި ނުވާނަމަ، ﷲގެ ޙަޟްރަތުންނާ އެއިލާހުގެ ރަސޫލާގެ ފަރާތްޕުޅުން ހަނގުރާމަ އިޢްލާން ވެގެންވާކަން ވެސް ވަނީ އަންގަވާފަ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ! ﷲ އަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށޭ. އަދި ތިޔަބައިމީހުން މުއުމިނުން ކަމުގައި ވާނަމަ، ރިބާގެ ތެރެއިން ބާކީ ލިބޭން ހުރި އެއްޗެއް ތިޔަބައިމީހުން ދޫކޮށްލާށޭ. ފަހެ ތިޔަބައިމީހުންނަށް އަމުރުވެވިގެންވާ ގޮތަށް ޢަމަލު ނުކޮށްފިނަމަ، ﷲގެ ޙަޟްރަތުންނާ އެއިލާހުގެ ރަސޫލާގެ ފަރާތްޕުޅުން ހަނގުރާމައެއް އަތުވެދާނެ ކަމަށް ތިޔަބައިމީހުން ޔަޤީންކޮށް ދެނެގަންނަ ހުށިކަމެއް. ތިޔަބައިމީހުން ރިބާ ދޫކޮށް އެނބުރި ރުޖޫޢަވެ، ތައުބާވެއްޖެ ނަމަ، ތިޔަބައިމީހުންގެ ރައުސުލްމާލުތައް ފަހެ ތިޔަބައިމީހުންނަށް ހުއްޓޭ. އިތުރުކޮށްގެން ތިޔަބައިމީހުން އަނިޔާވެރި ނުވާ ގޮތުގައި، އަދި އުނިވުމުން ތިޔަބައިމީހުންނަށްވެސް އަނިޔާ ނުލިބޭ ގޮތުގައި. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އަހަރުމެން ކެއުމުގެ ޙަލާލު ތަކެތި ހޯދުމަށް އިސްކަންދޭ ފަދައިން، އެތަކެތި ގަތުމަށް ބޭނުންކުރާ ފައިސާޔަކީވެސް ޙަލާލު ގޮތުގައި ހޯދާފައިވާ ފައިސާކަމުގައި ހަދާ. ތިމާޔާ ތިމާގެ އަނބިދަރީންގެ ކެއުމާ އަންނައުނާ ބޯހިޔާވަހިކަމަކީ، ރިބާގެ މުޢާމަލާތުތަކުން ހޯދި ފައިސާއިން ގަނެ ފޯރުކޮށްދޭ އެއްޗެއްކަމުގައި ނަހަދާ. އަދި ތިމާ ޙަލާލު ގޮތުގައި ހޯދާ ފައިސާ ރައްކާ ކުރެވެނީ ޙަލާލު ގޮތުގައިތޯ ބަލަ. ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޠާހިރު ސުންނަތުގައި ޙަރާމް ކަމަށް ބަޔާން ކުރައްވާފައިވާ ކަންކަމަކީ ޙަރާމް ކަންތައްތަކެއްކަމުގައި، އަދި ޙަލާލު ކަމަށް ބަޔާން ކުރައްވާފައިވާ ކަންތައްތަކަކީ ޙަލާލު ކަންތައްތަކެއްކަމުގައި ބަލައިގަނެ، މާތް ﷲ އާ އެ އިލާހުގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަނޑައަޅުއްވާފައިވާ އެންމެހާ ޙުކުމްތަކަށް ރުހި ޤަބޫލުވެގެންވާ ބަޔަކު ކަމުގައި ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަޅަމެން ލައްވާށި. ރިބާގެ މުޢާމަލާތުތަކުން ދުރުވެ ރައްކާތެރިވުމުގެ މަގު ތަނަވަސްކޮށްދެއްވާ، ހެޔޮމަގުން ހިނގުމުގެ ތައުފީޤް އަޅަމެނަށް މިންވަރުކޮށްދެއްވާށި. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله. الحمد لله الذي أحل البيع وحرم الربا، والصلاة والسلام على النبي الهدى، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، اتقوا الله الذي أنتم به مؤمنون. قال الله تعالى: واتقوا يوما ترجعون فيه إلى الله، واتقوا يوما ترجعون فيه إلى الله، ثم توفى كل نفس ما كسبت وهم لا يظلمون. އެންމެހާ ޙަމްދާ ޘަނާޔާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހު ވަތަޢާލާޔަށް. ﷲ ފިޔަވައި ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ ﷲގެ އަޅާކަމަށާ ރަސޫލާކަމަށް ހެކިވަން. މާތް ﷲ އެކަލޭގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އާމީން. އެއަށްފަހު ދަނެ، މާތް ﷲގެ އަޅުތަކުން، ތަޤްވާވެރިވުން ޙައްޤު ގޮތުގައި ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވެ، އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގައި މެނުވީ ތިޔަބައިމީހުން މަރުވެ ނުދޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މުޅި ދުނިޔެއަށް މިހާތަނަށް ކުރިމަތިވެފައިވާ އިޤްތިޞާދީ ގިނަ ކާރިސާތައް މެދުވެރިވެފައިވުމުގެ ސަބަބަކަށް ވެފައިވަނީ ރިބާގެ ނުރައްކާތެރި ވަބާ. ރިބާގެ ސަބަބުން އިޤްތިޞާދީ ނަފާވެރިކަން މަދު ބައެއްގެ އަތްމައްޗަށް ގޮސް، މުޅި މުޖުތަމަޢުގެ ތެރޭގައި އޮންނާން ޖެހޭ އިޤްތިޞާދީ ޢަދުލުވެރިކަން ނެތިކޮށްލާ. މީގެ އެތައް ސަތޭކަ އަހަރު ކުރިން ވިޔަފާރިޔާ ރިބާޔާ ބެހޭ ގޮތުން ބަޔަކު ބުނަމުންދިޔަ ބަސްތައް މާތް ﷲ ވަނީ ކީރިތި ޤުރުއާނުގައި ބަޔާންކޮށްދެއްވާފައި. އެ އިލާހު ވަޙީ ކުރައްވާ އަންގަވާފައިވޭ، ذلك بأنهم قالوا إنما البيع مثل الربا. އެހެނީ އެއުރެން ބުނެއުޅުނީ ވިޔަފާރި ވާކަން ކަށަވަރީ ރިބާ ކަހަލަ ކަމެއް ކަމުގައި. މީ މިއަދު މަދުން ނަމަވެސް އަހަރުމެންގެ މި މުޖްތަމަޢުން އިވެމުންދާ އަޑެއް. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އަހަރެމެންގެ ކޮންމެ ޢަމަލަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާ ޢަމަލެއް. ދުނިޔެއާ އާޚިރަތުގެ ކާމިޔާބީއަށް އެދި، އަހަރުމެންގެ އުޅުމާ ގުޅުން އިޞްލާޙުކޮށް، އަހަރުމެންގެ ދެއަތް އުފުލާ ކުރާ ދުޢާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އުފުއްލެވުމަށް އެދޭ ހިނދު، ރިބާގެ ވަބާ ފަދަ މާތް ﷲ ޙަރާމް ކުރައްވާފައިވާ އެންމެހާ ޢަމަލުތަކުން ދުރުހެލިވުމަށް މި މަތިވެރި މިންބަރުމަތީގައި ހުރެ ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ރުހިވޮޑިގަންނަވާ ގޮތަށް އަޅުކަން ކުރުމަށް އިސްކަންދޭ ފަދައިން، މާލީ މުޢާމަލާތުތައްވެސް މާތް ﷲގެ ރުހިވޮޑިގަތުން ލިބޭނޭ ގޮތަށް ބައްޓަން ކުރުމަށް މަސައްކަތްކުރޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ރިބާގެ ނުރައްކާތެރި ވަބާއިން މުޅި އިޤްތިޞާދީ ނިޒާމު ސަލާމަތް ކުރުމަކީ މިއަދު މުޖުތަމަޢުގެ ޙައްޤުގައި އަހަރުމެން ކުރާންޖެހޭ ކަމެއް. ޝައްކާ ވަހުމް އުފެދޭ ފަދަ މުޢާމަލާތްތަކުން މަންފާ ލިބިގަތުމުގެ ބަދަލުގައި، ޝައްކު ކަމެއް ނެތް ހުއްދަ މުޢާމަލާތްތަކަށް ރުޖޫޢަވާންޖެހޭ. ޝައްކެއް ނެތް ގޮތުގައި، އެއްވެސް ބާވަތެއްގެ ޙަރާމް ކަމަކަށް ނުވަތަ އަނިޔާވެރިކަމަކަށް އެހީވުމަކީ އިސްލާމް ދީނުގައި ޙަރާމް ކަމެއް. އަދި އެއްވެސް ފާފަޔަކަށް އެހީތެރިވެދޭ މީހަކީ، އެ ފާފަ ކުރާ މީހެކޭ އެއްފަދަ މީހެއްކަމުގައި އިސްލާމް ދީން ދެކޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރައްވާ. އެއީ އެންމެހާ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފައިވާ ކަމެއް. އެއިލާހު ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ހަމަކަށަވަރުން ﷲ އާ އިލާހުގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ގެންގުޅުއްވާ އަޅަމެންގެ ސާހިބުވަންތަ އިލާހު، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލައްވާނދޭވެ. އެ މާތް ނަބިއްޔާގެ އާލުންނާ އަޞްޙާބުން މި ޞަލަވާތާ ސަލާމުގައި ޝާމިލް ކުރައްވާނދޭވެ. ހައްދަވާ ގެންގުޅުއްވާ އަޅަމެންގެ ސާހިބުވަންތަ އިލާހު، ރިބާގެ ވަބާއިން އަޅަމެންގެ ޤައުމާ އިސްލާމީ އުއްމަތް ސަލާމަތް ކުރައްވާ ރައްކާތެރިކަން ދެއްވާނދޭވެ. އަޅަމެންނާ އަޅަމެންގެ އަނބިދަރީންގެ ބަނޑުފުރާނަ މުއްތިކުރާ ކާބޯތަކެއްޗަކީ ޙަލާލު ގޮތުގައި ހޯދާ ތަކެތި ކަމުގައި ލައްވާނދޭވެ. ޙަލާލު ގޮތުގައި އާމްދަނީ ހޯދުމުގެ މަގުތައް ތަނަވަސްކޮށްދެއްވާ، އެ މަގަށް ތައުފީޤު ދެއްވާނދޭވެ. ހައްދަވާ ގެންގުޅުއްވާ އަޅަމެންގެ ސާހިބުވަންތަ އިލާހު، އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން އަޅަމެންގެ ތެރެއިން ނެތި ކުރައްވާނދޭވެ. އަޅަމެންނަކީ އަޅަމެންގެ ދީނަށް ލޯބިކުރާ ބަޔަކު ކަމުގައި ލައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން ފިއްލަވާނދޭވެ. ބަލިމީހުންނަށް ޝިފާ ދެއްވާ، ދުޅަހެޔޮ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ގެންގުޅުއްވާ އަޅަމެންގެ ސާހިބުވަންތަ އިލާހު، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، މަސްވެރިކަމާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމުގައި ބަރަކާތް ލައްވާ، ފުދުންތެރިކަން އިތުރު ކޮށްދެއްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ގެންގުޅުއްވާ އަޅަމެންގެ ސާހިބުވަންތަ އިލާހު، އިސްލާމީ އުއްމަތުގެ މެދުގައި ޞުލްޙަވެރިކަމާ އަމާންކަން ލައްވާނދޭވެ. އިސްލާމް ދީން ޙިމާޔަތްކޮށް، ދުނިޔޭގެ ސިޔާސަތު އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަ އިލާހު މެދުވެރިކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަތައް ފުއްސަވާ ރަޙްމަތްލައްވާނދޭވެ. ދުނިޔޭގައިވެސް ހެޔޮކަން، އާޚިރަތުގައިވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މިންޖު ކުރައްވާނދޭވެ. اللهم أعز الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر اللهم أعداءك أعداء الدين. اللهم انصر عبادك الموحدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، استووا للصلاة رحمكم الله. ދެބޭފުޅުން ދޭތެރޭގަ ހުސް ޖާގަ ނޯންނަ ގޮތަށް ކައިރި ކައިރިއަށް ޖެހިވަޑައިގެން ސަފްތައް ސީދާކޮށް ފުރިހަމަ ކުރައްވާ. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. إن هذا القرآن يهدي للتي هي أقوم ويبشر المؤمنين الذين يعملون الصالحات أن لهم أجرا كبيرا وأن الذين لا يؤمنون بالآخرة أعتدنا لهم عذابا أليما. ويدعو الإنسان بالشر دعاءه بالخير وكان الإنسان عجولا. وجعلنا الليل والنهار آيتين فمحونا آية الليل وجعلنا آية النهار مبصرة وجعلنا آية النهار مبصرة لتبتغوا فضلا من ربكم ولتعلموا عدد السنين والحساب وكل شيء فصلناه تفصيلا. الله أكبر. سبحان الله. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. وكل إنسان ألزمناه طائره في عنقه ونخرج له يوم القيامة كتابا يلقاه منشورا. اقرأ كتابك، اقرأ كتابك كفى بنفسك اليوم عليك حسيبا. من اهتدى فإنما يهتدي لنفسه، ومن ضل فإنما يضل عليها، ولا تزر وازرة وزر أخرى، وما كنا معذبين حتى نبعث رسولا. وإذا أردنا أن نهلك قرية أمرنا مترفيها ففسقوا فيها فحق عليها القول فدمرناها تدميرا. الله أكبر. سبحان الله. سمع الله لمن حمده. ربنا ولك الحمد. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.